Harodio Durgut Savoloi Major Matro Dutadin. The Hor Hokolo Prantote Etia Durgut Savagadriboloi, Dekagoise Biapo Prostuti. Odija Monido Dibrugarh to Protikul Botoroku Neosi, Dibrugarh Mohanogor, Purbor Dore Pry, a hobbyscon Pujar Ayuzon, Purno Prostuti Sola Hagoise. Pujar Mondop Nirmanor Okukita Produzuida Solisa Zilahonot. Sohor Honor Prygikon Pujar Mondop Abar, Eco Friendly Babe Nirman Krahuise. Dibrugarh Odhikhoinkok Puja Mondop Nai Kuno Plastic Jatio, Hamogri Bebahar. Night Harmocolor Kuno Bebahar. Poribek Binosto Korakunu or Prakitik Hamogri Bebahar Nokrakwe. Matu Gosor Hukan Pat Adire. Akor Hunyo Habe Nirman Kora Dibrugarh Polo Hoba Colonir Puja Mondop. Potome Amar Gehembozar Municipal Dugabuza Homodi Falopra, Homo Homihajo, Howdio Dugotsubo, Hirbo, Visakapon Kurisu. Jeto Amar Puza Mondop, Hagapna, Dibrugarh Mohanogorkhon, Biotikom, Tota Dangor Puza, Ami Potekbus, Halket, Hulok, Konosido Kurisu, Ebosurkunu, Biotikom Noe, Eboso Ami, Moruzi Amasoya, Moruzoya Opot Ami, Mondop to Haju Level Sesta Kurisu. Ariad Jikini, Boamar, Hulok, Bostu, Bebohar, Huse, Hompuna Apna eco friendly. আপুনি ধৰি ল আমাৰ পূজা মণ্ডপখন চাব পাৰে আপোনাৰ বস্তা পা আৰম্ভ কৰি আহত গছৰ পাত লগত আমি যি ছানা খাও হৰু হৰু পাত হে পাতবোৰ আমি ব্যৱহাৰ কৰিছো প্লাইউড ব্যৱহাৰ কৰিছো সম্পূৰ্ণ ইকো ফ্ৰেন্ডলি আমাৰ মণ্ডপ ভাগ এবাৰ এবাৰ পূজা আসলে বটৰে জিতু কৰিছে অকমান পূজা ধৰি ল অনুভৱটো কম কিন্তু বছৰগত যেতো এবাৰে আহে চেষ্টা কৰিছো অলপ নিজৰ ফালৰ পৰা পূজা নিজে চেষ্টা কৰি আছো পূজা জাতি লাগক পূজা অসম আদিত্য ডিব্ৰুগড় এনকেএস হুন্ডাইলৈ স্বাগতম নৰ্থইষ্টৰ প্ৰথম জিডিএছআই 2.0 অফিচাৰ্স ডিলাৰ হৈছে এনকেএস হুন্ডাই অত্যাধুনিক সা-সুবিধাৰে তৈয়াৰী মোষ্ট আপডেটেড হুন্ডাই ডিলাৰ এতিয়া ডিব্ৰুগড়ত আমাৰ এনকেএস হুন্ডাই ডিলাৰত অপেন সেলছ কনসালটেট ৰুম কাষ্টমাৰ ৰুমৰ লগতে পুৰণি গাড়ীৰ এক্সচেঞ্জ ফেচিলিটিও ৰখা হৈছে ইয়াত সেলছৰ লগতে সার্ভিস সেক্টৰৰ সুন্দৰ সুবিধা আছে প্ৰয়োজনীয় সকলো এডভান্স টুলছ হুইল বেলেন্সিং এলাইনমেন্টৰ অত্যাধুনিক মেচিন পোষ্ট হাইড্ৰলিক লিফ্ট ফুললি ট্ৰেইনমেণ্ট পাৱাৰৰ লগতে নাইট্ৰজেন গেছ ফিলিং ফেচিলিটি ফুললি অটোমেটিক কাৰ ৱাশৰ ফেচিলিটিও আছে লগতে NKS হুন্ডাই ডিলাৰে কাষ্টমাৰ সকলৰ সুবিধাৰ্থে মোবাইল সার্ভিস ভেনৰো ব্যৱস্থা ৰাখিছে য'ত হাইড্ৰলিক লিফ্ট ৱাশিং ফেচিলিটি হুইল বেলেন্সিং টায়ার প্রেসার চেক করার লগতে বহুখিনি সুবিধাই উপলব্ধ আছে এনকেএস হুন্ডাইলৈ আহক আৰু সুবিধাসমূহ গ্ৰহণ কৰক